โอกาสดีๆ มาถึงแล้วครับพี่น้อง บอสโจได้ออกมาประกาศ เมื่อ 2 ชั่วโมงที่แล้ว ประกาศว่าจังใด ก่อนอื่นต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องป้องปายครับ มิตรหมอแคนแฟนหมอลำ มาพ้อมาพบกันทางช่องไทยศรีเกษชาแนล ในเวลาตอนนี้ครับพี่น้อง 18 นาฬิกา 42 นาที ข่าวล่ามาบ่ด่วนปานใดดอกพี่น้อง แต่ก็เป็นข่าวดีของหลายๆ ผู้หลายๆ คนครับ ที่ต้องการอยากจะเดินบนเส้นทางสายบันเทิง อย่างหมอร้องหมอลำครับพี่น้อง ผู้ใดมีลูกมีหลานมีความสามารถ บอสโจได้ออกมาประกาศเมื่อ 2 ชั่วโมง เห็นจะได้ครับ ณ ตอนนี้ เพิ่นออกประกาศว่าจังใดครับ เปิดรับสมัครศิลปินนักร้องหมอลำ ที่จะมาสร้างสรรค์ เสริมทัพบนเวทีสาวน้อยเพชรบ้านแพง และสาวน้อยลำเพลินโชว์ สนใจทักหาผมได้ นั่นคือการออกประกาศของบอสโจ หัวหน้าผู้นำทีมงานสาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์ น้องๆ หนูๆ ลูกหลานผู้ใดครับ มีความสามารถ อายุอานามก็บ่ต่ำกว่า 15 ปีเนาะครับเนาะ หรือว่า 12 13 ก็พอไปได้ เพราะหยังครับ ถ้ามีความสามารถจริง เพราะอายุ 12 13 อย่างศิลปินอยู่ในสังกัดสาวน้อยเพชรบ้านแพงตอนนี้ เฮาก็สิได้เห็นว่าเป็นน้องโซเฟีย ที่อายุน้อยที่สุด เป็นต้นกล้าอีกต้นหนึ่ง ที่คอยมื้อเจริญเติบโต เป็นเด็กที่มีความสามารถหลากหลาย พี่น้องลูกหลานผู้ใดครับ สนใจอยากจะสมัคร อยากจะมาอยู่หมอลำเพลิน อยากจะมาอยู่หมอลำเพลิน อย่างสาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์ อยากมาอยู่กับหมอลำที่กำลังโด่งดัง ณ ขณะนี้ ลูกหลานผู้ใดอยากจะมีชื่อมีเสียง อยากจะมีเงินมีคำหาเลี้ยงครอบครัว บ่แน่บ่นอนครับ โชคชะตาวาสนาของแต่ละคนมันบ่แน่บ่นอน อาจจะมาโด่ง อาจจะมาเด่นมาดัง มาปังเหมือนอย่างอุ๋งอิ๋ง ณ ปัจจุบันก็เป็นไปได้ แม่นหยังเพิ่นจึงประกาศแต่เนิ่นๆ ครับ เนื่องจากว่ามันใกล้จะปิดฤดูกาลของหมอร้องหมอลำแล้ว เดือนมิถุนาปลายเดือนก็ปิดวงของสาวน้อยเพชรบ้านแพง สมัครไว้แต่เนิ่นๆ ครับ เฮาก็สิได้ฮู้รายละเอียด ขั้นตอนต่างๆ ของหมอร้องหมอลำ อย่างหมอลำสาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์นี่ พี่น้องมิตรหมอแคนแฟนหมอลำผู้ใดเป็นแฟนคลับ ผู้ใดติดตามก็สิฮู้ว่าเป็นหมอลำกระแส เป็นหมอลำที่อยู่บนพื้นที่ของโซเชียล เป็นหมอลำเด่น หมอลำดัง หมอลำต้นแบบของโซเชียล ของโลกบันเทิง ของโลกอนาคต ดังนั้นบอสโจเพิ่นเลยประกาศสรรหาศิลปินนักร้องครับ ผู้ใดสนใจ ติดต่อทางด้านบอสโจได้โดยตรง ลูกหลานผู้ใดสนใจ ลูกหลานผู้ใดมีความสามารถ ก็ลองครับ ลองส่งยื่นข้อเสนอมา อยากจะมาสมัครก็ติดต่อเพิ่นได้ครับ ณ ช่วงนี้ ตั้งแต่นี้เป็นต้นไปครับ ติดต่อสมัครได้ จนกว่าหยังครับ พู้นละ เบิดเขตก็คือสิเปิดฤดูกาล เดือนตุลาคมเนาะ ในช่วงนั้นล่ะครับ เพราะว่าสาวน้อยเพชรบ้านแพงเพิ่นปิดวงทีหลังหมู่ เพิ่นจะเปิดเร็วกว่าเพื่อน บ่แน่บ่นอนครับ ในเรื่องนี้ล่ะ กรกฎาแม่นบ่ ประมาณอยู่ในเดือนช่วงนี้ล่ะ ปลายๆ สิงหากันยา ก็เปิดฤดูกาลแล้ว ถือว่าเป็นโอกาสนิมิตหมายอันดีเด้อครับ ณ ปัจจุบันนี่เด็กน้อย สามารถที่จะโด่งดัง สามารถที่จะมีแฟนคลับ FC ได้โดยเร็ว บ่คือสมัยแต่กี้แต่ก่อนหมอร้องหมอลำบ่มีแฟนคลับ บ่มี FC ณ ปัจจุบันครับ เบิ่งอย่างหล่าน้อยอุ๋งอิ๋งเข้ามาแป๊บเดียว หรือว่าศิลปินในองค์กรสาวน้อยเพชรบ้านแพง นักร้องน้องใหม่หลายๆ ผู้หลายๆ คนครับ เข้ามานี่ บ่ทันใดก็มีแฟนคลับ FC มีบ้านฮักเข้ามาสนับสนุน อยู่หม่องใดครับ อยู่ที่โตของศิลปิน หรืออยู่ที่โตของผู้ที่มาสมัครเอง สิเฮ็ดโตเป็นแนวใด เพราะมาอยู่สาวน้อยเพชรบ้านแพง ภายใต้สังกัดนี่ องค์กรสาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์นี่ ดังแน่นอน สิดังน้อยดังหลาย อยู่กับการปฏิบัติตน ปฏิบัติโตของผู้ที่สิมาร่วมสังกัดในองค์กรสาวน้อยเพชรบ้านแพงเอง แต่ว่ามาอยู่วงนี่ดังแน่นอน ดังทุกคน ออกสื่อทุกคน เพราะมื้อออดิชั่น เพิ่นก็จะถ่ายทอดสดทั่วโลก คนฮู้จักทั่วโลก มื้อใดเปิดออดิชั่นอย่างเป็นทางการ เห็นบ่ครับ มีโอกาสมากมายครับพี่น้อง ลูกหลานผู้ใดมีความสนอกสนใจก็ติดต่อทางด้านบอสโจได้เลย ณ ช่วงโอกาสนี้ โชคชะตาวาสนาส่ง อย่างบ่ดัง เฮาก็มีเงิน ที่จะมาเลี้ยงครอบครัว มาซัพพอร์ตครอบครัวได้ นั่นคือว่าเป็นสิ่งที่ดี เป็นสิ่งที่งาม กับหลายๆ ผู้หลายๆ คนที่มีความสนอกสนใจทางด้านศาสตร์และศิลป์ของด้านทางหมอลำเพลิน ขอบคุณพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำที่เข้ามาเบิ่งมาแยงครับ ช่องไทยศรีเกษแชนแนล มื้อแลงไปเบิ่งสาวน้อยเพชรบ้านแพง ไปให้กำลังใจหล่าน้อยอุ๋งอิ๋ง ที่บ้านเหล่าน้อย ตำบลค้อวัง อำเภอค้อวัง จังหวัดยโสธร พ้อกันคลิปหน้า สบายดีครับผม